నమస్తే, ఆయుష్మాన్ భవ ఛానల్కి స్వాగతం. ఈరోజు ఈ వీడియో అర్జెంటుగా ఎందుకు చేస్తున్నాము అంటే, ఇప్పుడు మనకి కరోనా వైరస్తో ఎంతో భయపడి దానికి తగిన జాగ్రత్తలు అవి తీసుకుంటున్నాం. ఇంతవరకు దానికి మందు ఉంది, కానీ చిన్న జలుబు దగ్గు వచ్చినా కూడా అందరం కూడా అది కాదని నిర్ధారణ అయ్యే వరకు కూడా ప్రాణభయంతో బ్రతుకుతున్నాము. ఈలోగానే మన మీద ఈ వైరస్లు పగబట్టినట్టుగా మరో వైరస్ దూసుకొచ్చింది. కోళ్ళు ఎక్కడికక్కడ కుప్పలు తెప్పలుగా ఆంధ్రప్రదేశ్లో చనిపోతున్నాయి. ఈ కోళ్ళు ఆంధ్రప్రదేశ్కి మన తెలంగాణకి ఎంతో దూరం కాదు కదా. అక్కడ ఉన్న వైరస్ గాలిలోని వ్యాపించాలంటే చాలా తొందరగా రావచ్చు. ప్రస్తుతానికి తెలంగాణలో లేదు, కానీ మనం జాగ్రత్త తీసుకోవడంలో అయితే మాత్రం మంచిది. ఒక వారం రోజుల పాటు ఈ కోడి మాంసం, మేక మాంసాన్ని ఆంధ్రాలో నిషేధించారు. కానీ ఒక 15 రోజుల పాటు, అంటే ఈ చల్లగాలులు తగ్గే వరకు కూడా మనం కూడా కోడి మాంసం, మేక మాంసం నిషేధిద్దాము. ఆరోగ్యంగా ఉండాలంటే కాయగూరలు ఉప్పులోని నీళ్ళల్లోని వేసి శుభ్రంగా కడుక్కొని అప్పుడే వండండి. చేతులు శుభ్రంగా ఉంచుకోండి. బయటికి వెళ్ళినప్పుడు మాస్కులు ధరించండి. ఎందుకంటే వైరస్కి ఇంత తొందరగా మందు లేదు. భయంతో హాస్పిటల్ అన్నీ కిక్కిరిసిపోయే బదులు మన జాగ్రత్తలో మనం ఉన్నామనుకోండి, మనం భయపడకుండా బ్రతకొచ్చు. ఇవి సంవత్సరానికి ఏదో చీరలకి కొత్త ఆఫర్లు వస్తుంటాయి కదా, కొత్త మోడల్స్ మారుస్తూ ఉంటారు. అలాగే ఇది సంవత్సరానికి ఒక మోడల్గా మార్చుకునే వైరస్ మనల్ని భయపెడుతుంది. మనం దీనికి భయపడకుండా ఉండాలంటే మనం తగు జాగ్రత్తలు వహించాలి. ముఖ్యంగా చేయాల్సింది ఏంటంటే, వేడి నీళ్ళు మరగబెట్టుకుని నీళ్ళని మరిగించుకోండి. మరిగించి చల్లార్చుకుని వడబోసుకున్నామండి తాగండి. మీకు ఇంకా చిన్న సౌలభ్యం ఉందంటే కాస్త జీలకర్ర వేసుకోండి. జీలకర్ర వేసుకుని ఆ నీళ్ళు వడగబెట్టుకుని అందరూ తాగండి. ఇంకొకటి, బయట ఫుడ్ను ఒక 15-20 రోజులు పూర్తిగా అవాయిడ్ చేయండి. ఒకవేళ చికెను, మటనే కాదు, ఏదైనా సరే స్ట్రీట్ ఫుడ్ అంతా కూడా అవాయిడ్ చేయండి. మీకు ఒకవేళ ఏదో ఉద్యోగాలు వాటి వల్ల వండుకోవడానికి కొద్దిగా కష్టం అనుకున్నారా, ఇంత పప్పు అన్నం వండుకొని తినండి. మన ప్రాణం కన్నా కూడా మనకి ముఖ్యం కాదు. అందుకని జాగ్రత్తలు వహించి మీరు జాగ్రత్తగా ఉండండి. ఈ వైరల్ పోతాయి. శీతాకాలం పోయిందంటే వీటితో మనకి ముప్పు తప్పుతుంది. అంతవరకు కాస్త జాగ్రత్తగా ఉండండి. ఇదే నేను చెప్పేది. చిన్న జాగ్రత్తలు రోగనిరోధక శక్తికి అవన్నీ కూడా మీకు కరోనా వైరస్కి, అలాగే స్వైన్ ఫ్లూకి చెప్పాను కదా, వాటినే పాటించండి. పాటించి జాగ్రత్తగా ఉండండి. ఈ వీడియో చూసినందుకు ధన్యవాదాలు. నా పేరు ఇందిరా, ఆయుష్మాన్ భవ.